বইনর কদর তো এখন বুঝতায় না, যখন বিয়া অইবো ঠিকই বুঝবায় বইন কিতা আছলা। পৃথিবীত এমন কুনু ভাই নাই যেইন বইনর মুখ থাকি ই ডায়লগগুন হুনছইন না। আসলেও রে ভাই, বইনর কদর তখন বুঝা যায় যখন বইন ঘর থাকি হরিয়া যায় তাইর হউর বাড়ি। আর বইন যখন ঘরো থাকে আমরা বইনর মর্ম বুঝি না। বইনর মর্ম আমরা তখন বুঝি যখন বইনর বিয়া ঠিক অইযায়। ঠিক অওয়া থাকি আর কি আমরা বুঝা শুরু অইযায়। তাই যখন মুখ আন্দাইর করি আটে, দেখবা ঘরো কাপড় আটার আর মুখ বড় করি রাখে। কুন্তা কইলে হুদাউ রাগ গুসা করবো, আর এক ডায়লগ দিবো, "আদায় পাইবায়, বিয়া দিলাইরায় আমারে, আদায় পাইবায়।" তারারে আমরা বুঝাইতাম পারি না, আমরারও কষ্ট লাগে, কিন্তু আমরা বুঝানির চেষ্টা করি না। আমরার উল্টা কই, আমরা খুশ, আমি অউ ঘরখান এখান আমার দখলে নিমুগি, অউ আলমারিগু আমার দখলে নিমুগি। এক সময় বইনর বিয়া ঠিক অয়, বইনর বিয়া অইযায়। এরপর থাকি বুঝা যায় আসলে বইন কি জিনিস। ঘুম থাকি আর তুমারে কেউ ডাকিয়া তুলার মানুষ নাই। মা বাপে তুলবা ইখান তো আছেও, কিন্তু বইনে যে ঘরো আইয়াউ মশারি তুলিলার, তুমার একবারে ঘুমো রাখিয়া ফ্যান উন বন্ধ করিলার, বেড বিছনা ইতা আটাইলার, ই জিনিস তো কেউরে পাইতায় নায় ভাই, কারণ বইন ঘরো নাই। কাপড় তুমার যেন মনে করো আনি টানি রাখিলিরায়। বইনে বকবো ঠিক আছে, বকিবো কি অউক, তুমার কাপড়গুলা আটাইয়া আনি আন্নাত রাখবো, অমুক জাগাত রাখবো, অমুক জাগাত রাখবো। ই জিনিস তো পাইতায় না বইন বিয়া দিলে রে ভাই। পয়লা পয়লা তো এমন অসুবিধা অয়, তুমার জিনিস খানো কিতা রাখা আছে তুমি জানো না, বইনরে ফোন দিয়া লাগে, "আফা, আমার ই ফেন্ডিগু কই?" কইবো, "ইগু আলমারিত অমুক জাগাত।" "আমার মানি ব্যাগগু কই রাখছো?" "ইগু অমুক জাগাত।" "আমার অউ কাগজ কুন জাগাত?" "হউ জাগাত।" বইন এমন একটা সফটওয়্যার রে ভাই, তাইর মাথাত সবতা থাকে, তুমার কুন জিনিস কুন জাগাত আছে, কিন্তু তুমার মাথাত নাই। বইন বিয়া দিয়ারলে ভাইয়াইন আসলে আতকি অইযায়। ঘরো কে তুমার লাগি কিতা মাতরা, মায়ে বকবা আনি না বাপে বকবা, তুমি বারা আছো, লেট করি আইরা, বইনে সব খবর তুমারে জানার। তুমারে আবার শাসনও করবো, আবার বাঁচাইবো। মা বাপরে তুমার কথা বিচার দে, দিয়া আবার তুমারে উদ্ধারও করে। ইটার নাম অইলো গি বইন। বইন আসলে ঘরো থাকলে আমরা বইনর মর্ম বুঝি না, বইনর আসলে বিয়া অইয়ারলে বুঝা যায়। তবে সবচেয়ে বেশি কষ্ট লাগে যখন দুলাভাইয়ে ফোন দি কইবা, "রে বা, তুমি থুড়া ফ্রি আছো নি? ফ্রি থাকো তে তুমার বইনরে লইয়া অমুক জাগা যাইতা পারবায় নি?" দেখো নিজর বইন, হিতে দুলাভাইয়ে কইরা রিকোয়েস্ট কররা, তখন বুঝা যায় বইন আমরার থাকি দূরই হরিয়া গেছে গিয়া। ভিডিও শেষ করার আগে একটা কথা কই, বইন অইলো গি রে ভাই অনেক বড় একটা নেয়ামত। যারার বইন আছে, তারার অনেক বড় একটা দোয়ার জাগা আছে রে ভাই। আর যারার বইন নাই, তারার লাখান হতভাগা নাই। অতার দায় কইয়ার বইনর লগে সম্পর্ক সুন্দর রাখিও, বইনর মর্ম বুঝার চেষ্টা করিও। বইনে ভাইয়াইন্তর গেছে খুব একটা বড় কুন্তা চায় না, শুধু চায় আদরের ভাইটা যাতে ভালা থাকে, শান্তিতে থাকে, আর বইনর একটু খোঁজ খবর রাখে, আর কুন্তা না রে ভাই।